이달의 소녀 안녕하세요 이달의 소녀 10번째 멤버 츄입니다 여러분들도 저희 지영이 이거 많이 따라오세요 알 알 알 알 당기면 또 츄죠 그죠? 각자의 하트 각자의 하트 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 그대와 함께 한적 하늘에 환하게 파란 별이 떠오르면 숨어버린 햇살에 얘기 밤새 나누며 잠들고픈 어린 날의 말 요새 그리 파티 파티 팬 여러분들을 많이 만나볼 수 있도록 하겠으니까요 많이 기대해주시고 사랑해주세요 안녕